హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు ద ఛానల్. నా పేరు ఆకాష్. మరో కొత్త అన్బాక్సింగ్ వీడియోతో మేము ముందుకు వచ్చేసా. సో గాయ్స్, 10,000 బడ్జెట్లో అయితే మంచి మొబైల్ ఎత్తుకుతున్నారా? సో మీకోసమే వీడియో. 10,000 బడ్జెట్లో మీకోసం అయితే ఒక వండర్ఫుల్ ప్రోడక్ట్ తీసుకొచ్చాను. సో గాయ్స్, 10,000 బడ్జెట్ అంటున్నాను, వండర్ఫుల్ ప్రోడక్ట్ అంటున్నాను. ఇప్పటికే మీకు అర్థమైపోయి ఉండొచ్చు అది ఏ బ్రాండ్. ఎస్, అదైతే మనకి రెడ్మీ A2. ఇదైతే బడ్జెట్ ఫ్రెండ్లీ మొబైల్ అని చెప్పొచ్చు. సో ఈ బడ్జెట్ ఫ్రెండ్లీ మొబైల్ ఎందుకంటున్నానంటే 7,200కి అయితే ఇందులో చాలా చాలా అంటే చాలా ఆప్షన్స్ వచ్చాయి, చాలా ఫీచర్స్ కూడా వచ్చాయి అండ్ మంచి మంచి ప్రాసెసర్స్ యూజ్ చేస్తారు. అది డీటెయిల్గా మీకు ఎక్స్ప్లెయిన్ చేస్తారు. ఈ రెడ్మీ A2 మొబైల్లో అయితే చాలా ఫీచర్స్ రావడం జరిగింది. ఇందులో మనకి 7,000 బడ్జెట్లోనే ఇన్ని ఫీచర్స్ ఇచ్చాడంటే నేను రియల్లీ షాక్ అయ్యాను. మన రెడ్మీ బ్రాండ్ అంటే తెలిసినదే, బడ్జెట్లో అయితే మంచి మంచి ప్రోడక్ట్స్ అయితే లాంచ్ చేస్తాడు. సో ఇందులో అయితే మనకి మీడియాటెక్ హీలియో G36 ప్రాసెసర్ రావడం జరిగింది. అది కూడా మనకి ఆక్టో కోర్ ప్రాసెసర్. చాలా మంచి, ఈ బడ్జెట్లో అయితే చాలా మంచి ప్రాసెసర్ ఇచ్చారు. నెక్స్ట్ వచ్చేసి దీని కెమెరా వచ్చేసి మనకి 8 మెగాపిక్సెల్ బ్యాక్ కెమెరా ఇచ్చారు, 5 మెగాపిక్సెల్ ఫ్రంట్ కెమెరా ఇచ్చారు. అండ్ ఇది వచ్చేసి మనకి 5000 mAh బ్యాటరీతో వస్తుంది. ఇందులో అయితే మనకి 10 వాట్స్ ఫాస్ట్ ఛార్జింగ్ కూడా ఇచ్చారు. ఇది వచ్చేసి మనకి 6.52 ఇంచెస్ డిస్ప్లే వచ్చింది, HD+ డిస్ప్లే. అండ్ దీంట్లో స్పెషల్ ఫీచర్ ఏంటంటే మనకి 120Hz స్క్రీన్ రిఫ్రెష్ రేట్ వచ్చింది. ఈ బడ్జెట్లో అయితే రియల్లీ ఆసమ్. అందుకే ఈ ప్రోడక్ట్ నేను అంత రికమెండ్ చేస్తున్నాను. ఇందులో అయితే మనకి 2 వేరియంట్స్ వస్తున్నాయి, 4+64 అండ్ 2+64. ఇందులో మనకి 3 కలర్ వేరియంట్స్ కూడా వస్తున్నాయి. సో నెక్స్ట్ దీని అయితే తొందరగా అన్బాక్స్ చేసేద్దాం. దీంట్లో ఏమేమి వచ్చాయో చూసేద్దాం. సో గాయ్స్, తొందరగా దీన్ని ఓపెన్ చేసి దీంట్లో ఏమేమి వచ్చేసి చూసేద్దాం. సో గాయ్స్, దీని బాక్స్ ప్యాకింగ్ కూడా డిఫరెంట్గా వచ్చింది ఫ్రెండ్స్. ఇందులో మనకి పైన మొబైల్ అయితే వచ్చింది, మొబైల్ కవర్తో నీట్గా ప్యాక్ చేసి వచ్చింది ఫ్రెండ్స్. అండ్ నెక్స్ట్ వచ్చేసి మనకి ఛార్జింగ్ కేబుల్ అండ్ మనకి ఒక యూజర్ గైడ్, MIది యూజర్ గైడ్ ఒకటి వచ్చింది. ఈ బాక్స్లో అయితే ఇంతే ఫ్రెండ్స్. ఈ 3 ప్రోడక్ట్స్ అయితే ఈ బాక్స్లో వచ్చాయి. సో గాయ్స్, తొందరగా ఇవన్నీ పక్కన పెట్టేసి మొబైల్ అయితే చూసేద్దాం ఎలా ఉందో. సో గాయ్స్, మొబైల్ చూడడానికి అయితే చాలా క్యూట్గా ఉంది, బ్లూ కలర్. ఇంకా వెనకాల అయితే మనకి మ్యాట్ ఫినిష్ వచ్చింది గ్రిప్ కోసము. ఇంకా స్క్రాచ్ రెసిస్టెంట్ ఈ పార్ట్ అయితే మనకి స్క్రాచ్ రెసిస్టెంట్. ఫోన్ అయితే చాలా బాగుంది ఫ్రెండ్స్. కెమెరాస్ కూడా చూడండి మీరు, 2 కెమెరాస్ వచ్చాయి. ఇదైతే మనకి 8 మెగాపిక్సెల్, పక్కన టార్చ్ వచ్చింది. నెక్స్ట్ ఫ్రంట్ కెమెరా. ఇది వచ్చేసి మనకి స్క్రీన్ వచ్చేసి మనకి 6.52 ఇంచెస్ స్క్రీన్ రావడం జరిగింది. ఇక్కడ స్పీకర్ పైన టాప్లో స్పీకర్ వచ్చింది అండ్ కింద ఛార్జింగ్ పోర్ట్ అండ్ 3.5 mm జాక్, హెడ్ ఫోన్ జాక్ వచ్చింది ఫ్రెండ్స్. సో గాయ్స్, ఇప్పటిదాకా అయితే మనం రెడ్మీ A2 మొబైల్ అయితే అన్బాక్స్ చేసాం, దాని ఫీచర్స్ కూడా చూసాం. సో రెడ్మీలో అయితే మనకి 2 వేరియంట్స్ అయితే రావడం జరిగింది, రెడ్మీ A2 అండ్ రెడ్మీ A2 ప్లస్. రెడ్మీ A2 ప్లస్లో ఏంటంటే మనకి కొన్ని డిఫరెన్సెస్ అయితే వచ్చాయి, మేజర్ డిఫరెన్సెస్ అయితే కాదు, కొన్ని డిఫరెన్సెస్. ఆ డిఫరెన్సెస్ ఏంటో నేను ఇప్పుడు మీకు చూపిస్తాను. సో మనకైతే రెడ్మీ A2 ప్లస్లో అయితే మనకి అడిషనల్గా వచ్చిన ఫీచర్ ఏంటంటే సెన్సర్. మనకి వెనకాల అయితే ఫింగర్ ప్రింట్ సెన్సర్ ఒకటి అడిషనల్గా రావడం జరిగింది. దానికి దీనికి డిఫరెన్స్ అంటే ఇది ఒకటే డిఫరెన్స్ ఉంది. ప్రైసింగ్ వచ్చేసి అది 7,300, ఇది వచ్చేసి మనకి 8,000. ఓన్లీ మనకి డిఫరెన్స్ ఏంటంటే సెన్సర్.